আমার ফুরির উপরে নতুন একটা মামলা অই গেছে। এর মাঝে জানইন নি কিতা মামলা? আমি আর তাই বুলে কিতা কাদির যমুনার দোকান থাকি আমরা ক্যাশ পয়সা চুরি করছি। কাদির কে? আমার মা, ভাই, বইনর ভাড়াটিয়া। এখন কোর্টে ইনশাল্লাহ প্রটোকলও যাউক, কারণ বেশি মাতিয়া লাভ নাই, কারণ যেলান কোর্টে চাইবো আমরা আছি, কিন্তু দেখবা একটা না একটা অইলো একটা। 2 নম্বর আমরা কিতা কইমু, মামলা ফালাই দিছি, কারণ অউ যে সমান পুরুষর উপরে বিচারায় কেনে ইকটা করের, কারণ আমার ফুরির উপরে চউখ দিছে, সিসিটিভি হে লাগাই দিছে। আমি হুনছি লন্ডনো বইয়া বুলে তার দোকানো হে এমন সিসিটিভি লাগাইছে নাইনি, যে অ্যাঙ্গেলে ইকটা অ্যাঙ্গেল অইছে আমার ফুরির বায়দি চউখ দিবার লাগি। অইলো আমার একটা কাহিনী। সো সিলেটর লাগি শুভেচ্ছা। আমি একটা মা, আমার ফুরি একদম একলা, আমার পরিবাররে জানানি অইছে, তান তানরে কওয়া অইছিল বুলে কাদিররে জলদি তুমিতাইন উঠাইলাও, কারণ ই যেছাতা অউক, কিন্তু একজন মানুষে ইলান কষ্ট দিতো আমার ফুরিরে, একটা ছাগল বাইচ্চা। কিতা ইসলাম মরি গেছে নি সিলেট মহানগর মাঝে? নিশ্চয় না। অইলো আমার উত্তর। আসলে বেমার আছলাম লন্ডন, আর আমি গেছি না আরামও লাগে। সবে খালি কয় বুলে তুমার ফুরিরে কেনে ফালাইয়া গেছো গি? আমি কইছি আমি ফালাইয়া গেছি না, কারণ একটা মামলা রইছে সাইবার ক্রাইম, এনামুল হক চৌধুরী করছে আমরার উপরে। বনি জামাই, আমার আপন চাচার ভাই, যেগুর অলরেডি এফআইআর অই গেছে, হে আমারে আইয়া ফিটাইয়া হাসপাতালো দিছে। সিলেট মহানগরে কেউ মাতিতা না নি একটা লইয়া? এখন আমার ইনশাল্লাহ ই দোয়া রইছে, আমি আইছি, কারণ আমি মেয়রর লগে, আরিফ ভাইর লগে আমি এখন দেখাত যাইয়ার। ইনশাল্লাহ তাইন সময় দিতা অইবা, তাইন নিশ্চয় জানইন কিতা অইয়া যার। আমি একবারও তাইন আমারে খুঁজলা না। আমি চাইয়ার ইনশাল্লাহ তাইন আমার লগে দেখা করবা, নতুন মেয়রর লগে আমি দেখা করতাম চাই, আনোয়ারুজ্জামান। কিন্তু আরোকটা জিনিস, আমারে চিঠি দেও, আমি এমনে জানো নি, যদিও আমি বাংলাদেশি নায়, কিন্তু আমার রক্ত, আমার মা বাপর রক্ত, আমি সিলেটরে আমি সম্মান করি। ওই দেখউক্কা আমার আতো, বেশি দেখাইতাম না। ওই দেখউক্কা, আল্লাহ আছে না? এখন ইকটা অইলো প্রমাণ, বিদেশ লন্ডনর আপনাইনতর বাংলাদেশি সরকার আমারে চিঠি লেখাইছে, আর আমার কেস গেছে গি আইজির কাছে। কইছে, "ই দুইটা মহিলার কিতা অর, ও আইজি, তুমি একটু, আপনে একটু তারার বায়দি চউখ দেখউক্কা।" আর আমার পুরা বিশ্বাস, আইজিয়ে আমারে সাহায্য করবো, আরিফ ভাইয়ায় সাহায্য করতা অইবা, আনোয়ারুজ্জামান, কিন্তু সব কাউন্সিলর আমি কইলাইয়ার। একটা জিনিস আমি কইলাই, আমার ফুরির উপরে সিসিটিভি লাগানি অইছে, আমার ফুরির, আমার বাপর সম্পত্তির মাঝে কুন পুরুষে ঢুকি গেছে, এখন আমি মামলা ফালাইছি। ইকটা ফালাইয়ার নি না, আমার ফুরির উপরেও মামলা অই গেছে, তাই বুলে টেকা পয়সা চুরি করছে। আর কেনে বাংলাদেশো রইছে, আমি কইলাই, সাইবার ক্রাইম একটা কইছি না নি, এনামুল হক চৌধুরী ফালাই গেছে। চুরির যে বিষয়টা দোকানর, ওই, ওই, দোকানত কিতা নতুন। কত টেকা চুরি করছে? জানি না, আমি এখনো আইছি, আমি ওগুর কেস আমি পড়তাম, বুঝছো নি? এখন ইগু বুলে 5 মাস আগে, ও, 90,000 বুলে। 90,000, প্রায় 1 লাখর মাঝে। আমি আর আমার ফুরি। এখন আমি কইলাই, আমরা বুলে 90,000। আমি একদম মানি না, ইগু আস্তা ভুয়া, কিন্তু কোর্টে ইনশাল্লাহ দেখবা, কারণ কোর্টে প্রত্যেক মামলা তারা করছে আমার পরিবারে, আমার উপরে শাস্তি দের, কারণ আমি জিকার করি আমার বাপর, আমার পুরা বিশ্বাস তানরে খুন করা অইছে পয়সার লাগি। কোন দোকান থেকে এই টেকাটা চুরি হয়েছে? যমুনা কাদির, যে বেটায় চউখ দিছে আমার ফুরির উপরে, আমারে শাস্তি দের। আর কাদির কে? আমার মার, বুঝছইন নি, ভাড়াটিয়া, আমার বইন, বনি জামাইর খাতিরর মানুষ। এখন আমার পরিবারে করের। আইনর ভিতরে সবসময়, আমি কখনো আইনর বাইরা যাই না। আর কসম, আমরা কুনুদিন মিছা মাতিছি না, কুনু ঘুষও দেওয়া অইছে না। আমরা সাফ কাম করি, এর লাগি তো সময় লাগে। আমার নাম, ওই, ওই, উকিলে তো আমারে কইছে বুলে, "আপনে জলদি আউক্কা," কারণ আমরা খবর পাইলিছি। 5 মাস আগে বুলে একটা ফাইল অইছে। তে 5 মাস দিতে ফাইল অইছে, তে আমরা জানি না কেনে। এখন এর লাগি আমি খুশি, কারণ বিদেশ থাকি, লন্ডন থাকি অলরেডি চিঠি গেছে গি, বুলে ই মা মেয়ের কিতা অইয়া যার। এখন এর মাঝে আমার ফুরির জানইন নি, আস্তা শরীর নাই। আপনে জানইন নি, আরোকটা সুখবর, আমার ফুরির কারণে আমি কান্দিয়ার, কিন্তু আমার ফুরি একলা বাংলাদেশ থাকি, আপনে জানইন নি, তাই first class honours পাইলিছে রেজাল্ট, ডিগ্রি। কিন্তু আমার পরিবারে জানইন নি, আমি এখন কইলাই, আমার পরিবারে অউ সপ্তার মাঝে আমি কইলিছি, "জলদি তুমিতাইন সমাধানো যাওগি।" আমি অলরেডি দাওয়াত দিলাইছি, আপনে জানইন নি, আমি 20 বছর খালি কইয়ার বুলে, "তুমিতাইন আমারে শাস্তি করিও না, শাস্তি দিও না। আমার বাপর সম্পত্তি তুমিতাইন দেও না কেনে, আমার বাপ কিলান মারা গেছইন, ইকটা কও না কেনে।" কত ঝামেলা অইয়া যার, তারা আয় না, সমাধানো বয় না। আপনে জানইন নি, সমাধানর দাওয়াত গেছে 3 দিন আগে, কারণ ইকটা শেষ অই যাউক, কেনে মামলাত যাইতো, ইকটা কেনে পাবলিকে হুনতো, একটা সমাধানও যায় না নি? চুরির মামলা লাগি যে টেকাটা। চুরির মামলা, কিন্তু আমরাও মামলা ফালাইছি, কারণ আমি কইছি না নি, আমার ফুরির উপরে, বাসার উপরে কাদিরে সিসিটিভি লাগাই দিছে। কাদির মিয়ার উপরে আপনি কিতা আর CCTV, yes, yes, কাদিরর উপরে আমরা মামলা করি লাইছি, আর রাসেলর উপরে, কারণ তারা, আমি যেবলা লন্ডন আছলাম, তারার মানুষ দিয়া পিছনে তারা মানুষ পাঠাইছে। রাসেল অইলো আরক দোকানদার, আর ইতা সব দোকানদার ভাড়াটিয়া কার, আমার মা, ভাই, বোনর। আমি বলে, এর মাঝে আমি দুইবার হাসপাতালো ভর্তি অই গেছলাম বেমারর কারণে। আমি আইতাম পারিয়ার না। আমি চাইছলাম মনে হয় 2-3 সপ্তাহ লাগি যাইমু, হিরবার আইমু। আমি আটকি গেছি লন্ডন। হঠাৎ করি আমার ফুরিয়ে, জানো নি, এক বেফানা অই গেছে। আর জানো নি, একরকম তাই বন্দি অই গেছিল বাসার মাঝে। কারণ জুলাই মাসে গেছলাম, এখন আমি ফেরত আইছি। 3 মাস অই গেছে আমার আম্মা দেখা করছি না, এটা খুব কষ্ট পাইছি, কিন্তু আমি একলা দেশো রইছি আর এখন একটু শান্তি পাইছি, কিন্তু আম্মা আমারে মায়া করে আর জাস্ট এগু আমার আম্মা, সো আর কিছু কইতে পারি না।